자세히 알아보겠습니다. 인생의 큰 슬픔이 갇힐 때는 용기를 작은 슬픔에는 인내심을 가져라 그리고 땀 흘려 일관이 마친 후에는 그리고 땀 흘려 일관이 마친 후에는 땀 흘려 일관이 마친 후에 In peace, God is a waste 천하니 향들어라 신께서는 깨어 계신다 In peace, God is a waste and I am a waste 감사합니다 신께서 깨어 계신다면 나도 깨어 있어야 하지 않을까요